평생 잊지 않을게. 잘 가. 우리는 오늘 다섯 분의 영웅과 작별합니다. 사랑하는 아들이었고 딸이었고 아버지였고 남편이었고 누구보다 믿음직한 소방대원이었으며 친구였던 다섯 분의 이름을 우리 가슴에 단단히 새길 시간이 되었습니다. 김종필 기장님, 빨리 수호, 수환이, 수혁이 곁으로 돌아오세요. 파란 하늘이 보이는 날이면 기장님의 환한 웃음이 보고 싶습니다. 서종용 검사관님, 따님 그림 보면서 집에서 사모님이 꺼내준 시원한 소주 한잔 할 때면 세상 그 무엇도 부럽지 않다고, 당신의 열정과 희생이 헛되지 않게 오랫동안 마음속에 기억하겠습니다. 이종우 기장님, 기억나세요? 제가 첫 비행훈련에 떨고 있을 때 잘했다고, 더 잘할 것이라고 미소를 지으실 때 저는 항공구호국대원이 된 것이 너무 자랑스러웠습니다. 배역반장님, 반장님의 든든했던 뒷모습, 따뜻했던 말 한마디가 너무 그립습니다. 너무 보고 싶네요. 담비 언니, 언니 아픈 사람들 더 많이 구할 거라면서 세상 사람들에게 봄에 내리는 담비 같은 사람이 되겠다던 우리 언니, 모든 사람들 마음속에 자랑스럽고 봄에 내리는 담비같이 스며들 거야. 언니, 평생 잊지 않을게. 잘 가. 당신들과 함께해서 행복했습니다. 지켜주지 못해서 미안합니다. 사랑합니다. 당신들의 이름이 빛나도록 우리가 더 열심히 임무 수행하겠습니다. 국민의 부름을 받들고 출동벨이 울리면 두려워하지 않고 또다시 출동할 것입니다. 국민을 위한 다섯 소방항공대원의 삶은 우리 영토의 동쪽 끝 독도에서 영원할 것입니다. 아침 해가 뜰 때마다 우리 가슴에 생명의 소중함을 되새겨 줄 것입니다.